హలో గాయ్స్, నమస్తే. వెల్కమ్ టు తేజ వ్లాగ్ యూట్యూబ్ ఛానల్. యాక్చువల్ చాలా డేస్కి మళ్ళీ వీడియో స్టార్ట్ చేస్తున్నాను. కాజ్ సమ్ ఆఫ్ రీజన్స్ ఉన్నాయి. దానివల్ల నేను వీడియో చేయలేకపోయినాను. నా ఫోన్ పోయిందనమాట. కాబట్టి మళ్ళీ కొత్త ఫోన్ కొనుక్కొని ఇప్పుడు మళ్ళీ స్టార్ట్ చేస్తున్నాను. అండ్ ఇంతవరకు నా కోసం వెయిట్ చేసిన ప్రతి ఒక్కరికి చాలా థ్యాంక్స్ చెప్తున్నా. ఇప్పుడేం లేదు, నార్మల్గా నేను ఖాళీ కనిపిస్తుంది కదా, ఖాళీ ఉండకుండా ఒక వాచ్ తీసుకున్నాను అనమాట. 5 వోల్ట్ది 5 వోల్ట్ ట్యాంగ్ అని ఉంటుంది. అయితే ఇప్పుడు ఆ వాచ్ పనిచేయట్లేదు. ఇప్పుడు దాన్ని సర్వీస్ సెంటర్కి వెళ్తున్నాను, దిల్సుఖ్ నగర్లో. నేను ఇప్పుడు హైట్నాల్ ఉన్న సర్వీస్ సెంటర్ దిల్సుఖ్ నగర్లో ఉంది. ఇక్కడ నుంచి నా కేటీఎం మీద నేను ట్రావెల్ చేసి ఇప్పుడు ఈ వాచ్ రిపేర్ చేయడానికి వెళ్తున్నాను. ఇక లేట్ చేయకుండా అక్కడికి వెళ్ళి మొత్తం ఎట్లయితుందో చూసేద్దాం రండి. నేను ఇప్పుడైతే బయటకు వెళ్తున్నాను కాబట్టి మోస్ట్లీ ఇప్పుడు ఎండ చాలా ఉన్నది కాబట్టి నేను ప్రేయర్ చేసుకొని ఇప్పుడు బయటకు వెళ్తాను. ఎందుకంటే పోయి మళ్ళీ తిరిగి రావాలి కదా సేఫ్గా. కాబట్టి 2 నిమిషాలు ప్రేయర్ చేసుకొని వెళ్దాం. మహానతిలో నీకు స్తోత్రమైనా దేవా, మరి ఈరోజు తండ్రి నేను బ్లాగ్ చేయడానికి బయటకు వెళ్తున్నాను. దేవా, మీరు నాకు సాయం దయచేయండి. దేవా, మరి మమ్మల్ని ఆజ్ఞగా ఉంచుకొని నడిపించమని, తిరిగి క్షేమకరం చేర్చమని మిగిలిన సమయం పాలతో సమర్పిస్తూ యేసుక్రీస్తు నామములో వరకు ప్రార్థిస్తున్నాం తండ్రి. ఓకే గాయ్స్, ఆల్ సెట్. ఇప్పుడు మనం బయలుదేరడం ఒకటి ఉన్నది కాబట్టి లేట్ చేయకుండా వెంటనే వెళ్ళిపోవడానికి ట్రై చేద్దాం. ఓకేనా? హలో గాయ్స్, ప్రజెంట్ అయితే నేను వెళ్తున్నాను మెట్రో స్టేషన్ దగ్గర ఉన్న సైకిల్ ఇక్కడ పార్క్ చేసిన. ఇక్కడ నుంచి ఏం చేయాలంటే మెట్రోలో మనం దిల్సుఖ్ నగర్కి వెళ్దాం. ఎందుకంటే ఎండకి మొత్తం ట్యాన్ అయిపోతున్నాయి కాబట్టి దిల్సుఖ్ నగర్కి అట్లా వెళ్దాం అన్నమాట. ఇంకా మెట్రోలో వెళ్దాం. ఇప్పుడైతే మెట్రో ఎంట్రెన్స్ దగ్గర ఉన్నా, లేట్ చేయకుండా వెళ్ళిపోదాం. రైట్, మనం ముందుకు వెళ్తే అక్కడ ఫోన్పే ఇండియా స్కాన్ చేసుకొని టికెట్ తీసుకుంటాం. మొత్తానికి అయితే టికెట్ తీసుకున్నా. ఇప్పుడు మెట్రోలో వెళ్ళిపోదాం. స్కాన్ క్యూఆర్ ఉంటుంది, దాన్ని ఈ డబ్బాలో స్కాన్ చేయాలన్నమాట. ఇక్కడ ఈ ప్లేస్లో మనం నిల్చోవాలన్నమాట. ఇక్కడ డోర్స్ ఓపెన్ అవుతాయి. లెట్స్ గో. कृपया उतरते समय सावधानी बरतें. Change here for state bus services. ఆర్టీసీ బస్సు. బాయ్ బాయ్. ఇప్పుడు మెట్రో దిగినా, లిఫ్ట్లో కిందికి వెళ్ళి మన పని ఏంటిదంటే సెర్చ్ చేసుకొని రావాలన్నమాట. మనం వెళ్ళి మన వాచ్ రిపేర్ చేయాలి, చేపిస్తే పీస్ టు పీస్ హ్యాండ్ ఓవర్ అనమాట. మెయిన్గా ఇప్పుడు ఏంటంటే మన వాచ్కి 1 year వారంటీ అనమాట. ఆ వారంటీని క్లెయిమ్ చేసుకోవాలి. నేను కొన్న 1 monthకి అది ఎండం పడిపోయింది. అంటే ఏప్రిల్లో కొన్నా, మేలో పనిచేయలేదు. ఇక సరే 1 year వారంటీ ఉంది కదా అని బాగా సెర్చ్ చేస్తే దిల్సుఖ్ నగర్లో సర్వీస్ సెంటర్ ఉందని వచ్చిన, అందుకే ఇక్కడికి వచ్చి సర్వీస్ ఇద్దరు అనమాట. దిస్ ఇస్ ద వే టు గో అవుట్ సైడ్. మళ్ళీ ఇక్కడ మనకి క్యూఆర్ కోడ్ చూపెట్టాలి వాళ్ళ లెక్క. ఇదే కాదు, ఇంకా ముందుకి నడుచుకుంటూ పోవాలన్నమాట. అదొక కాంప్లెక్స్ ఉంటుంది. ఆ కాంప్లెక్స్ లో సర్వీస్ స్టోర్ ఉందన్నమాట, సర్వీస్ సెంటర్. అక్కడ మనం చెప్పాల్సింది ఉంటుంది. మొత్తానికి మనం రావాల్సిన నందిని కాంప్లెక్స్కి వచ్చినాం. ఇలా ఫస్ట్ ఫ్లోర్కి వెళ్ళి అక్కడ ఫైర్ కోర్ట్ సర్వీస్ సెంటర్ ఇక్కడ మీద కనుక్కొని వాళ్ళకి మన వాచ్ ఇచ్చి వాచ్ని వాళ్ళు రీప్లేస్మెంట్ చేస్తారు. ఇప్పుడు చేస్తారు, ఇంకా 15 days టైం పడుతుంది తెలియదు. కానీ పీస్ టు పీస్ రీప్లేస్మెంట్ చేస్తా అని చెప్పేసి అన్నారు. కాబట్టి దాని గురించి అయితే చూసాము. ఎలా చెప్పిన పైకి కూడా ఇది నేను తీసుకున్న వాచ్ అమెజాన్లో తీసుకుని 2 months కూడా కంప్లీట్ కాలేదు. బ్యాటరీ ప్రాబ్లం ఉంది. అయితే దీన్ని రిపేర్ చేయడానికి అంటే నార్మల్ ఏదైనా పని చేయకపోతే మేము తీసుకుంటాం, కానీ బ్యాటరీ ప్రాబ్లం ఏం చేయలేము. దానికి మీరు మళ్ళీ మనీ కట్టాల్సి వస్తుంది అని చెప్పేసి అన్నారు. ఎంత అని అడిగితే 600 అన్నారు. నాకు ఈ వాచ్ 1800లో వచ్చింది. మళ్ళీ 600 పెడితే నేను ఎంత యూజ్లెస్ అయితే నాకు తెలుసు. కాబట్టి డైరెక్ట్గా ఆన్లైన్లోనే కంప్లైంట్ రిజిస్టర్ చేసి ఆన్లైన్లో వాళ్ళకి ఇచ్చేసేయాలి. అది మనం చేయాల్సిన పని.
మనం లేట్ చేయకుండా ఇప్పుడు మళ్ళీ మన ఇంటికి వెళ్ళిపోదాం. మెట్రో ఎక్కేసి ఎల్బినార్ అది అక్కడ చెప్పాం. ఓకే గైస్, నేను వచ్చిన పని అయితే మొత్తానికి సక్సెస్ కాలేదు. ఇప్పటివరకు అయితే మీకు ఈ వీడియో నచ్చితే ప్లీజ్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్. మళ్ళీ తిరిగి నెక్స్ట్ వీడియోలో కలుసుకుందాం. అంటిల్ దెన్ సీ యూ, టాటా, బాయ్.